যারা এখনো চ্যানেলটি সাবস্ক্রাইব করেননি, তারা প্লিজ নিচের লাল রঙের বাটনে ক্লিক করে চ্যানেলটি সাবস্ক্রাইব করে নিন এবং তার পাশে যে বেল আইকনটি দেখতে পাচ্ছেন, এটাতেও ক্লিক করে রাখুন। এরপরে যখনই আমি ভিডিও আপলোড করব, আপনারা সাথে সাথে নোটিফিকেশনটি পেয়ে যাবেন। রাম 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 রাম। ও মধু, তুই না লক্ষ্মী? বৌদি, দাদা। বিয়ার 15 দিন যাইতে না যাইতে জামাইরে খাইয়া ফেললি। রাম রাম। বৌদি। এই, খবরদার বললুম, তোর দাদার গায়ে হাত দিবি না। অপয়া অলক্ষী মাইয়া, নির্লজ্জ, আর ডেম ডেম করে চোখের পানি পড়ে। দরদ দেখায়। বৌদি, দাদা। খবরদার, আমার স্বামীর গায়ে হাত দিবি না বললুম। অপয়া অলক্ষী মাইয়া। বৌদি, তোমরা এমন করে কেন কইতেছো? তোমরা ছাড়া আমার কে আছে? খবরদার, আমার বাড়ির কিনারা দিয়ে তুই যাবি না। এই বাড়িতে তোর কোনো অধিকার নাই, বলে দিলুম। দাদা। তোর বৌদি যা কইছে, হেইটাই আমার কথা। এই, হেইটাও বুঝাইয়া কও। হিন্দু মাইয়াগো বিয়ের পরে বাবার বাড়ি কোনো অধিকার নাই। দরদি। দাদা, বাবা মায়ের উপরে সন্তানের সমান অধিকার। জাগা জমি ছাড়া আগের যুগের গুণীজনরা আমাকে বঞ্চিত করছে। হেইটা কি তোর দাদার দোষ? রাধা মাধব, রাধা মাধব। যার কেউ নাই, তার ভগবান আছে। এখনো তো আমি মরছি না, মাধু। কাকা বাবু, আমি এখন একা বাড়িতে কি করে থাকবো? কার কাছে যাবো আমি? রাধা মাধব, রাধা মাধব। আইজ থাকি তুমি আমার বাড়িত থাকবায়। পলাশর মার ঘরো তুমার জাগা। এ, দরদ উতলে পড়ছে। বিষয়টা আমার কাছে ভালো মনে হচ্ছে না। দেখো, কি যেন ঘটিয়ে বসে। তাও ভালো, বোঝাটা কমবে। ও মধু, বিধবার শাড়ি এখনো পরছ নাই? আমরা গেলাম, বিধবার শাড়ি পইরো না। গেলাম রে মাধু, ভালো থাকিস। বৌদি, দাদা, কাকা বাবু। কান্দিস না রে মাধু, কান্দিস না। অখনো তো তোর কাকা বাবু আছে, কান্দিস না। বাবা, আমারে ডাকছিলায় বুলে? অয়। আইজ বিকালে আইয়া তুমি মাধুরে আমরার বাড়িত লইয়া যাইবায়। মাধু আইজ থাকি আমরার বাড়িতউ থাকবো। মাধু, বিকালে আইয়া আমি তুমারে লইয়া যাইমু। কান্দিস না। যা, কান্দিস না। কান্দিস না। যুদ্ধের সময় পাকিস্তানের লগে যুদ্ধ করছি, কিন্তু মুক্তিযুদ্ধের খাতাত নাম নাই। ওই যে অরণ্য কুমার চক্রবর্তী, তার চামচা, তার পাওয়ারে গাঁওত চলা যায় না, কুন্তা মাতলে কয়, "বিচারর তারিখ দেও, বিচারর তারিখ দেও।" পেটো মুড়া মাইদে দেখিয়া লুটা বুটা লগে রাখছি, কুন সময় কিতা অয় কওয়া যায় না। এরলাগি আপনারা আমারে পাগল মনো করইন না যান। কার লগে মাতিরায় বা মদর দা? তুমার লগে এনে কেউ আর আছে নি? আমি তো অখন আইলাম। আল্লায় তো চোখ দিছইন, দেখরায় কেউ নাই, এরপরে জিকারায় কার লগে মাতরায়। অরবিন্দ থাকি তুমি একবারে কম নায়। হেগিয়ে হুনে না কানে, আর তুমি দেখো না চউখে। বদনাম করিস না ফুয়া, অখনো বিয়া করছি না। তুই যে লাল জামা ফিনছস, মনো করছস নি আমি দেখছি না? ওটা লাল জামা? তুরা ঝাপসা দেখি, এগু লাল নাতে কিতা? বুঝছি, তুমার চউখ আগর থাকি ভালা অইগেছে গিয়া। ইদর পরে নু বিয়া করতাম, ইতা তুমরার দোয়া বেটা। ওটা কুনখানো? ওটা। নারায়ণর বউরে দেখছো নি? সুন্দর নি রে ফুত? পরর বউর মুখা চাওয়া ঠিক নায়, গুনা অইবো। অউ অখান তো বুঝাইতাম পারি না অরবিন্দুরে। কারে? আমরার মশাইর চামচা অরবিন্দুরে। চামচার ঘরর চামচা, তুই মনে কয় মালিক। হিন্দু অইলে কিতা অইছে, ও তো মানুষ। মানুষ তো ঠিক আছে, কিন্তু পুরুষ তো নায়। এ ধর্মে হিন্দু, মানুষ তো, মেয়ে ধর্ম নেওয়াখান তার অপরাধ। আমরা মুসলমানর ঘরর ফুড়িন নায়, তারাও তো বাপর বাড়ি থাকি এক ভাত পায়। কও চাই, ও ফুড়িন অকল কই যাইতো? আমরার কোরআন শরীফো মেয়েরার অধিকার দেওয়া আছে। আমরার কুন দলিলো মেয়েরারে বঞ্চিত করা অইছে, তা আমরা জানি না। কেউ আমরারে কয়ও না। আর আমরা অইলাম গি অশিক্ষিত মানুষ, ইতা আমরা বুঝিও না। আমার মনে লয় কয়েক যুগ আগে নিজর স্বার্থর লাগিয়া এই আইনটা কেউ পাস করছে। অইতো পারে, আগর মানুষ অশিক্ষিত আছিল, আর যেরা শিক্ষিত আছিল, এরা যা কইছে অকলে তাউ হুনছে। একটা হাছা কথা কই দাদা, এই সমস্যার সমাধান যে সরকারে করবো, একেবারে বিশ্বনায়ক অইযিবো। বুঝছো? অখন যারাঙ্গি। ওটা কাকা, ওটা কিতা বা, বালা নি? যারাঙ্গি। টেকা কই? টেকা দিমুনে বা। এ কিতা কও? এত চিন্তা করিও না, গোপাল ঠগ নায়। টেকা দিতাম পারি না, তে একবারে ডাইরেক্ট না করি দিমু, ঠগিয়া খাইতাম নায়। গোপাল বেইমান নায়, যারাঙ্গি, দিমুনে। বাবা চাচা। দিমুনে। আরে বাবা। কি মাতে? দিমুনে। দিবানি, দিবানি। দাদা, আপনি কিছু লাগবে? মাধু, দেখো, তোমারে একটা কথা কই, তুমি যদি রাজি থাকো, তাইলে আমরার সব সম্পত্তির মালিক তুমি অইযিবায়। এত সম্পত্তি আমার চাই না আমি। দাদা, এটা ঠিক না। হাত ছাড়েন, এটা পাপ দাদা। হাত ছাড়েন দাদা। আমার তো সব কিছু ভগবান কেড়ে নিছে। মাধু, তোমার ই ভরা জবান আমারে পাগল করছে। তুমি কত টেকা চাও? না আমারে চাও? দাদা, হাত ছাড়েন, এটা তো পাপ। তুমি যদি রাজি থাকো, তে আমরার সব সম্পত্তির মালিক তুমি অইযিবায়। দাদা, হাত ছাড়েন। দাদা, আমি কিন্তু কাকা বাবুকে এখন ডাক দেবো। কাজটা কিন্তু বালা অইলো। কাকা বাবু। এ কিতা বেটি? কাকা বাবু। এ পাগলি, তুই কান্দরে কেনে? একদিন দেখবে এ বাড়ি তোর কথায় চলের, রাধা মাধব, রাধা মাধব। তাহলে কাকা বাবু কি আমাকে নিয়ে তার ছেলের জন্য কিছু ভাবছে? এ অসম্ভব, আমি পারবো না নারায়ণের জায়গায় অন্য কাউকে ঠাঁই দিতে। আমি পারবো না, পারবো না। আমি নারায়ণের ভালোবাসার সাথে আমি বেইমানি করতে পারবো না। হে ভগবান, তুমি আমাকে রক্ষা করো, ভগবান, রক্ষা করো।